ผีมันก็ใหญ่เติบอยู่ได้ บาง 4 เมตรพู้นล่ะเด้อ ย่างมาแต่ครัวล่ะ ย่างบึบๆ หมามันก็ย้านเนาะ ถึงจักว่าหมามันทั้งแล่นทั้งงวกหลัง แง่ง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  ผีบ้าก็ย่างขึ้นมาเนาะ ตำกกไม้ หมาน้อย ตอนมันยังน้อยอยู่เด้ ตำกกไม้ กิ่งฮ้องแง่งแง่งแง่งอยู่ทั้งเห่า แล่นมาพี้ล่ะ จั่งซั้นแหล้ว หมาย้านผี ก็เลยว่า "อุ้ย มึงเฮ็ดให้เขาเห็นแม่มึงหยัง" เดี๋ยวด่าเขา ธรรมดาบ่ แหละ คือจั่งแสดงธรรมอยู่เดี๋ยวนี้ ก็มีพวกฟังเด้ บ่แม่นว่าบ่มีเด้ มี พวกฟังธรรมได้มันก็สูงขึ้นไปเบิดแล้วล่ะ ถ้าเป็นสัมภเวสีประเภทยังเร่ร่อนนั่นนี่ ตายก่อนอายุ หรือแสวงหานะ ส่วนบุญที่เกิดก็ว่าไป หรือเปรต พวกนี้บ่ได้สนใจฟัง แต่ว่าเอาอาหาร เอาเครื่องนุ่งห่มพวกนี้ เขาต้องการแต่เท่านั้น ต้องการ บ่ทันไปอยู่พวกเปรต สองเอื้อยน้อง อ้ายน้อง เลี้ยงงัวเลี้ยงควาย ปุงเลงปุงเลงอยู่แถวนี้แหละ ห่อข้าวก็ ข้าวมันขึ้นโม่ดำๆ ไง เป็นขี้เถ้าไงทวนๆ อยู่เด้ เสด็จสู่ห่อข้าวกับหยัง ก็เปิดให้เบิ่งเด้ ปลาแดกนั่นแหละ ปลาแดก แล้วก็มันขึ้นราเบิดแล้วเด้ ขึ้นราดำๆ ไงทวนขึ้นมา สูกินจั่งใด ก็กินให้เบิ่งเด้ โอ้ สูอันเอาบุญนำกูบ่ได้บ่ มันว่าบ่เอา ก็สู้ของมัน เพราะมันดีกว่า จั่งซั้นล่ะ เป็นตาเหลือโตนบ่ล่ะ